قال الله تبارك وتعالى بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. وقال صلى الله عليه وسلم: من أحيا سنتي فقد أحبني، ومن أحبني كان معي في الجنة. أو كما قال عليه الصلاة والسلام. Tue-tue, kijo kito ni mulo di islah diri, mulo di baiki diri. Arti baiki diri iaitu baiki amale serto baiki akhlak, baiki perangai, budi pekerti. Dakwah yang dapat paedoh sekali, umat dapat paedoh, iaitu bilo kito wak dakwah denge akhlak. Hinggo ulama kato, kijo Nabi tok berjale denge hukumah, tapi kijo Nabi ni berjale denge hikmah. Terjemahe hikmah pulo, bijak panda. Lepah tu, bijak panda tu, sapo lebih? Sapo lebih daripado Nabi sallallahu alaihi wasallam? Takdok. Itu ulama, setengoh ulama terjemoh kato, wak kijo denge hikmah, iaitu denge sunnah, denge caro Nabi sallallahu alaihi wasallam. Iaitu kito nok baiki diri kito supayo kito sesuai denge kijo dakwah. Baiki diri kito supayo kito ado agamo dale kehidupe. Arti ado agamo dale kehidupe iaitu ado amale agamo dale kehidupe. Ado setengoh kato, agamo adalah adab. Agamo adalah adab. Semuo denge adab-adab. Masuk jambe, tido, make, musafir dan sebagainyolah. Keno ado adab. Adab ni adalah setengoh daripado akhlak. Ado sore anok murid Imam Syafi'i rahmatullah alaih, kalu tok silap namo dio Abdul Karim. Abdul Karim dio kato, aku duk nge Imam Syafi'i rahmatullah alaih 10 tahun. 8 tahun aku mengaji ilmu daripado Imam Syafi'i. Dan 2 tahun tu aku berkhidmat untuk belajar adab. Untuk belajar adab denge Imam Syafi'i. Tapi setelah Imam Syafi'i meninggal dunio, aku raso saloh aku. Aku patut mengaji adab buleh 8 tahun dan mengaji ilmu 2 tahun cukup doh. Pasal ad-din, agamo, kullu adab. Agamo adalah adab. Itu kato Maulana Ibrahim, ore yang takdok adab atau ore yang takdok akhlak, agamo takkan masuk dale kehidupe dio. Itu apo yang kito buat ni adalah usaho untuk baiki diri. Baiki diri kito supayo ado amale agamo dale kehidupe. Usaho betulke diri kito denge Allah Subhanahu wa Taala. Dan wak kerano wi hati kito ni, wi hargo dan muliokan sunnah Nabi sallallahu alaihi wasallam. Ado setengoh ahli sejarah, kato Imam Malik rahmatullah alaih, dio tok naik uto dale Madinah. Masuk ke Madinah, dio turun pado uto, dio jale kaki. Dan jale kaki denge takdok selipar. Dio tok pakai selipar dale bumi Madinah. Bilo ore tanyo, dio kato, tepak Nabi duk bejale, dale bumi Madinah ni tepak Nabi bejale. Aku takut bilo aku pakai kasut ataupun selipar, gi injok tau mano bekah Nabi sallallahu alaihi wasallam. Ha, makno dio mulio sangat ke Nabi ni, sehinggo selipar pun tok pakai. Itu setengoh ulamo royak gitu. Habih tu tue-tue, buleh kato lah, kijo dakwah yang kito dok buat ni untuk diri kito, untuk betul kito nge Tuhe, untuk baiki muamalah kito, baiki ibadat kito, baiki muasyarat kito, baiki akhlak kito, untuk betulke kito nge Tuhe. Jadi, kalu kito lamo dale kijo dakwah, kito terlupo maksud ni, mako kito akan rugi dale kijo dakwah. Maknonyo buke kito nok hipung 4 bule, berapo kali kito keluar, ataupun kito nok hipung berapo negeri hok kito gi doh, buke. Kito nok tengok berapo perubahe yang berlaku dale diri kito semaso kito menjalankan kijo dakwah. Bagaimano kito denge ibu bapok kito? Kalu ado lagi lah. Bagaimano kito denge anok isteri kito? Bagaimano kito denge ulamo, denge ore alim? Bagaimano kito denge jiran-jiran, ore dale kapung kito, dekat-dekat kito, jire-jire? Bagaimano kito denge ore miskin dan sebagainyo? Bagaimano kito bertindok bilo sesamo Isle dapat kesusahe dan sebagainyo? Ini adalah akhlak-akhlak yang patut kito baiki. Jange tengok berapo negeri kito gi, jange tengok berapo kali kito keluar. Kerano itu buke tepak kito nok tilik. Tepak tilik kito tilik pado diri kito ni, berapo perubahe yang berlaku dale kito. Keduo, jago hok ulamo bagi untuk sempurnakan Isle dale kito ni, kito nok sempurna gapo dio? Pertamo sekali sempurna iman. Yang keduo sempurna amal ibadat. Yang tigo sempurnakan muamalat, hal cari make dan sebagainyo. Yang keempat sempurnakan pergaulan muasyarat. Yang kelimo sempurnakan akhlak. Barulah come Isle yang ado di kito. Tue-tue yang mulio, kecantike Isle duk di bilo hati kito tu kasih ko ore. Keeloke, kecantike Isle tu bilo tange kito ni panje. Makno tange yang holo, yang bagi. Buke tange tarik atau buke tange yang senjoh ore kito, tange yang sentiaso memberi. Come Isle pado hati ore-ore Isle. Sebab itu tue-tue yang mulio, bilo jalankan hukum agamo denge sempurno, tapi hati tok come, mako takkan zahir kecantike Isle. Isle ni come, lo ni ore tok napok. Come dio tu ore tok napok. Isle ni cantik sangat, tapi kecantike Isle tu ore tok napok. Pasal apo? Pasal kehidupe hariye kito, akhlak kito tok dapat bezo denge akhlak ore-ore yang buke Isle. Kejujure, amanah dan sebagainyo. Tengok-tengok takdok perbezae. Sahabat mereko dapat kejayae, buleh wak gi agamo suti dunio. Walaupun setengoh sahabat tu bahaso pun tok leh. Tapi demo napok, ore luar tu napok keeloke, kecantike Isle yang ado pado diri sahabat. Tengok pak raso nok besaing, tengok pak raso nok begaul, raso nok duk sekali. Come sangat hati dio, jujur sangat hati dio. Luluhlah akhlak-akhlak dio. Lemoh lembuklah dio denge piyo-piyo gapo. Nge ore miskin pun tak apo, nge ore kayo pun tak apo. Nge anok yatim pun tak apo, sifat lemoh lembuk dio ado. Sebab itu kato Maulana Yusuf rahmatullah alaih, hari ni buleh kato setiap negeri ado kijo dakwah. Setiap negeri ado kijo dakwah. Dan banyok ore yang bangun buat pengorbane diri, maso dan harto untuk bangunkan agamo. Kato dio lagi, walaupun banyok mano kito korbe sekalipun, anggaplah, anggaplah bahawasanya ini adalah alif dale kijo dakwah. Kito dok buat alif dale kijo dakwah. Apo dikatokan alif? Kerano kito baru duk mako baiki diri baru. Mako duk come diri, nok come ni. Ime kito betul ke dok? Ibadat kito betul ke dok? Muamalat kito betul ke dok? Muasyarat kito betul ke dok? Akhlak kito ni come ke dok? Tiru Nabi sallallahu alaihi wasallam sungguh ke dok? Ha, ni duk baiki. Sebab itu ulama kato, kecantikan Islam akan ado pado kito bilo ime kito betul. Bilo ibadat kito betul, bilo muamalat kito molek. Tipu dayo, silap janji, bohong tak dok dale perniagae kito. Ataupun maso kito dikoli ore ke, kito tak make maso kijo ore, tak tipu. Ataupun kito jadi toke, mako kito tak tipu gaji-gaji ore yang make gaji nge kito. Nabi suruh bayar gaji, belum peluh tu, belum peluh ore kijo tu kering lagi, mano? Bersegera, bersegera. Dio buke tarik taruh sehinggo demo tak ado berah nok make, baru itu buke. Itu perikso kito, cek kito. Di mano kure, ha, kito baiki, di mano kure kito baiki. Dan tue-tue ini nasib baiklah kalu ado ore tak kene kito. Nasib baik. Ado ore tak kene nge kito, tak secocok nge kito, tak sejale nge kito dan sebagainyo. Kerano mereko ni akan sentiaso tengok tilik kepado kekurange dan kesalahe kito. Itu soro-soro demo ni kito ambik dan mari suluh kito kato betul ke dok hok demo kato. Misalnyo demo kato kito ni malah kijo, tak saro anok bini. Kito malah kijo, tak saro anok bini, tak caro ke nafkah. Misalnyo kato demo kato kito, kito keno ambik perkatae tu mari. Jange tolok, ambik mari suluh. Betul ke dok kito tak saro anok bini? Ha, tak dok, kito sentiaso saro anok bini kito kadar kemampuan kito. Dan bilo kito nok tinggal keluar dan sebagainyo pun kito ado habue-habue untuk isteri kito, anok kito di rumoh. Kalu gitu perkatae ni tak betul. Bilo tak betul, bilo tak betul, dio kato kito tu tak betul, ha, dio kato. Apabilo tak betul, murih po demo. Kito nok murih po demo? Kalu kato tubik palo kito tak keno, tak nok murih po. Napok ni? Kalu hok demo kato kito suluh-suluh tengok, betul sungguh. Betul nge demo kato sungguh. Kito malah kijo, misalnyo, kito malah kijo, malah cari duit, betul demo kato. Mako kito ambik perkatae demo tu lah sebagai alat untuk memperbaiki kito supayo sempurno. Yang kato ulama, bilo mu wak kijo agamo, jange wi ado seputung jari pun tunjuk pado kamu. Jange wi ado. Yo ni tipu ni, yo ni tak leh harap. Yo ni dio berute tak bayar. Yo ni dio gitu-gitu, dio gini-gini. Jange wi ado seputung jari pun tunjuk kito. Tu ore wak kerjo agamo. Pasal apo tu? Agamo adalah perintah Allah, sunnah Nabi sallallahu alaihi wasallam. Bilo kito buleh amal perintah Allah, bilo buleh ikut caro Nabi sallallahu alaihi wasallam, tulah ore ado agamo dale kehidupe. Lepah tu kito pikir setanggo lagi, bilo kito usaho, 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 baiki setanggo, setanggo, setanggo. Baiki serto mitok denge Allah Subhanahu Wa Taala, supayo apo yang kito nok cari tu, Tuhe wi kito. Kerano apo? Kerano tidok ado seseore pun dale dunio ni nok tunai hajat-hajat hambo Allah Taala buleh. Takdok. Yang tunaikan hajat Allah Subhanahu Wa Taala adalah Allah. Habih tu, kito nok gapo kito buat, kito usaho. Daripado maso yang samo jugo, kito doa kepado Allah Subhanahu Wa Taala supayo Dio terimo apo yang kito usaho dan Dio builah apo yang kito nok. Betul kato mu nok gapo mu mitok di aku ni, aku juru. Mitoklah daripado aku. Dale semaye pun kito baco samo, iyyaka na'budu wa iyyaka nasta'in. Habih tu, usaho ribu-ribu kali gando pun, dek Allah tok wi tok leh. Habih tu di samping kito usaho, teriok gak denge Allah, ya Allah, tanelah hakikat ime dale hati kito. Tane, suruh Allah Taala tane. Hakikat iman bilo dio masuk dale hati seseore, bilo Allah Taala letok ime dale hati seseore, dio akan bezo mano hak, mano batil. Mato dio ni buleh bezo. Mano hok betul, mano hok saloh, mano hok buleh pakai, mano hok tok buleh pakai, buleh bezo. Usaho tentang ibadat pun samo. Belajar doh, ngaji doh, wak ibadat doh, pun doa pado Allah Subhanahu Wa Taala supayo Allah Taala tane hakikat ibadat tu pado kito. Sehinggo kito kasih ke Dio, raso nok tinggal tok leh. Keadae mano suasano, keadae darurah lah mano pun, kito tok tinggal perintah Allah Subhanahu Wa Taala. Sahabat tanyo Nabi sallallahu alaihi wasallam, "Ya Rasulullah, apo amale hok Allah paling suko?" Nabi kato, "Semaye." Semaye ibadat yang Allah Taala paling suko. Itu kito semaye doh, kito doa pulo, biar Allah Subhanahu Wa Taala tane hakikat ibadat tu kito. Makno setiap hal keno berdoa mitok pado Allah. Kalu Allah tok wi, tok leh. Allah wi, buleh. Tapi selagi nok yakin Allah Subhanahu Wa Taala tok dusto, tok bohong. Allah suruh mitok, Dio nok wi. Itu usaho dan mitok. Usaho dan mitok. Nok jangok Isle lagi kito ni. Ha, pun royak sani. Lepah tu, perkaro yang keduo yang ulama banyok sebut jugo, iaitu usaho supayo Allah Subhanahu Wa Taala terimo segalo kebaike kito. Dio Allah Taala terimo, pasal keliking pun maha. Jiko kito wak kebaike sebesar butir tamar, dio Allah terimo, mako sebesar Gunung Uhud balase dio. Ha, Nabi sallallahu alaihi wasallam buat perbandinge, makno bukit terbesar di Madinah Bukit Uhud. Lepah tu, hok besar Madinah Bukit Uhud tu Nabi buat banding denge butir tamar, halus sekali. Makno kato, amale yang ado hargo ni hanyo amale yang Allah Taala terimo. Amale yang Allah Taala terimo ado hargo. Kalu Allah Taala tok terimo, nyok mano pun takdok hargo. Sebab itu, amale Allah Taala akan terimo bilo satu, bilo ime kito betul. Nok come agamo dale kito pun ime nok betul. Allah Taala terimo amale pun ime nok betul. Keyakine kepado Allah Subhanahu Wa Taala ni, supayo jadi keyakine yang betul. Jange bercampur nge bendo lain. Takut kepado Allah Subhanahu Wa Taala akan wujud di hati kito, sekadar mano kito kenal Allah. Kito akan takut kepado Allah Subhanahu Wa Taala mengikut kadar mano kito kenal Allah. Dan ibadat kito ni mengikut setakat mano kito takut pado Allah. Ibadat, kebaike, amale yang kito buat ni bergantung dengan ketakute kito kepado Allah. Itu nok Allah Taala terimo amale semuo ni, pertamo sekali keno ime betul. Yang keduo, caro wak ibadat keno betul, semuo hal. Haji keno betul, semaye keno betul, poso keno betul. Pasal apo? Pasal amale ni ado duo amale. Satu amale hok Tuhe terimo, yang keduo amale hok Tuhe tok terimo. Nauzubillah min zalik. Amale yang Tuhe tok terimo, tak ado hargo sikit pun. Tak ado hargo. Sampai sahabat lepas semaye teriak pulo. Takut Tuhe tok terimo semaye dio. Jago kebaike yang dio buat tu, takut jadi punoh belake. Tidok ado ore yang Tuhe paling benci, melainke ore yang bakit-bakit. Pehe dok bakit-bakit? Bahaso kito panggil apo? Bakit. Bakit. Mung tok soh duk meto ngan aku lah. Mung dulu mari jari 10, aku belako tulung. Hari ni mung jadi kayo, dio besar. Mung tahu dok ko mung kayo ngan dio? Ha, ore bakit, ore bakit. Allah Taala benci ore ni. Sebab itu tuan-tuan yang mulia, dio keno caro buat amal, caro hidup keno betul pulo. Baru Tuhe terimo amale. Yang ketigo, tawajuh kito bilo buat amale, kito tawajuh ngan sapo? Ore tanyo Sayyidina Ali karramallahu wajhah, "Ya Ali, tawajuh ni lah mano?" Ali kato, "Mu hipung hati, tuju setempat. Itu tawajuh." Dale ibadat keno tawajuh pado gapo? Dale gaji kayu keno tawajuh pado mato gaji kayu tu, keno tengok situ. Tawajuh letak hati situ. Bilo kito ibadat, tawajuh pado sapo? Tawajuh pado Allah. Ha, keno betul. Buke kato tubuh bade duk semaye, hati duk lain. Kito tak ado tawajuh. Yang Tuhe royak dale Quran, "Allazina hum an salatihim sahun." Semaye tapi lalai, tak ado tawajuh. Itu tawajuh lah betul. Setiap amalan. Baru Tuhe terimo. Kalu duk rato ni Tuhe tak terimo. Semaye ni Nabi suruh semaye duo ya. Satu semaye seolah-olah mu nampak Tuhe. Yang keduo semaye seolah-olah Tuhe duk tengok mu. Mano doso jadi. Dio raso, dio kito raso Tuhe duk tengok kito, semaye kito pun kos dak. Gerak geri pun jago habih. Dio kito telupo kato Tuhe tengok, mako dio gi hanyut supo ngan air bawok sapo-sapo gitu. Yang keempat, niat keno betul, niat. Niat keno betul. Makno kato, kito tak buat sesuatu kerano sesuatu. Tapi kito buat setiap sesuatu kerano Allah. Jamu tetamu make air teh pun semato-mato kerano Allah. Ha, tidak berniat supayo ado balase daripado mereko. Makno kato, ha, dio gi rumoh kito, kito caro lebih pado boreh lagi. Dio kito mari rumoh dio, tak caro apo. Kalu secaro tu, ikhlas kito belum sapa lagi. Ore ikhlas ni dio buat semato-mato kerano Allah. Ore lain nok balase gapo dio tak ado masalah gapo. Ha, wi buleh hok ni lah, barulah amalan kito tu. Lepah tu akhir sekali tu, bilo kito jago hukukul ibad, mako selamatlah segalo kebaike kito. Kalu kito tak jago hukukul ibad, kebaike kito tak selamat. Apo dio hukukul ibad? Iaitu hok anok Ade. Hok anok Ade. Hari ni kito kecek hal ore la kopi sorok, ya, ya, ya. Akhirat sikit lagi, Jadi Tuhe kiro tak dok apo nok wi ko ore hok kito dok kato tu, melainke kebaike kito nok wi dio. So, Nabi tanyo sahabat, tahu dok sapokoh yang muflis, ore panggil ore bankrupt? Bankrupt ni ore gapo bahaso Melayu? Ore jeng, ore jeng. Pehe dok? Sapo ore bankrupt? Sahabat kato ore meniago, meniago hok tak berjayo. Nabi kato dok. Muflis atau ore bankrupt yang sebenarnya itu ore yang gi cari Tuhe penuh dengan kebaike, bergunung-gunung kebaike. Tapi hukukul ibad dio tak jago. Ore mahe dunio ni, ya Allah, fitnoh kat aku atah dunio. Aku nok kato apo tak leh, dio jajo aku. Ha, Allah tanyo sungguh? Sungguh. Lepah tu seroh Tuhe, makno Tuhe pun ambik kebaike dio, wi ko ore ni, gati. Mari lagi, ambik gati lagi, mari lagi, ambik gati lagi, mari lagi. Akhir sekali Nabi kato kan, habih kebaike dio. Tapi hok nok ado hok dio wak atah dunio tak habih lagi. Mako nok wak lah nok mari pulok. Inilah ambik kejahate mung tok dio. Ambik kejahate mung tok dio. Akhir sekali, dengan kebaike yang banyok, tapi Tuhe masuk nerako. Sebab itu tue-tue ime betul, caro betul, caro ibadat, caro hidup betul, tawajuh betul, niat betul, dan jago hukukul ibad, asbab Tuhe terimo amale. Itu tue-tue kito jange ghalib wak pengorbane diri, maso, harto betul. Betul lah. Turut caro yang ditunjuk ajar oleh baginda sallallahu alaihi wasallam. Nabi dan sahabat tunjuk caro korbe diri, korbe maso, korbe harto lah no, mako caro tu lah kito ambik buat. Maulana Yusuf rahmatullah alaih kato, bilo ore Isle korbe diri, maso dan harto dio turut caro Nabi dan sahabat, mako Allah Subhanahu Wa Taala akan majukan agamo, Allah Taala akan tumbuhkan agamo, walaupun mereko duk tengoh-tengoh likunge musuh sekalipun. Makno musuh likung keliling. Tapi dale ni ore yang korbe diri, maso dan harto dio semato-mato kerano Allah dan betul dengan caro Nabi dan sahabat, Allah Taala akan majukan agamo. Tapi manusio kato, tapi kalu mereko buat pengorbane diri dan maso dan harto tak betul dengan caro Nabi dan sahabat, mereko akan diusir walaupun mereko dale naunge kerajae Isle sekalipun. Itu kito belajar, insya-Allah lah. Belajar, niat belajar sudoh, niat belajar. Dan jange gaduh panda. Pak uleh sekali duo, jange gaduh panda. Belajar lagi, belajar. Ha, belajar pado ulama-ulama, belajar pado ore lamo-lamo. Belajar caro kijo supayo kito buleh wak kijo dengan caro yang betul. Buke wak kijo dengan fikir kito ataupun ideologi kito sendiri. Kito wak kijo mengikut ulama, kerano mereko ni ambik daripado caro Nabi dan sahabat. Mereko lebih tahu, lebih luah. Jange tinggal ulama. Kito wak kijo dakwah ni, jange tinggal ulama. Bilo kito tinggal ulama, mako kito akan peling lagi dah keno. Deh. Mudah-mudahan Allah Taala pilih kito semuo. Amin, Tuhan. Subhanakallahumma wa bihamdika, asyhadu an la ilaha. ฮะ แชร์ไปที่เว็บหมดเลย ไม่ นี่โทรศัพท์เดินยา อ๋อ เดินยา โอ้ เอาไปยิดเด้อ โอ้ คือรอ แปลภาษา ให้อุมัตได้ฟังบนหน้าเพจ นั่นเดียว หน้าเพจ อ๋อ นี่ก็แปลภาษาไทย อำมิง บ่นิ่ง อำมิง บ่นิ่ง อ๋อ Ha? Okey, kita. Aming, aming. Kita lari kaki. ส่งมา Aduh, รายการ Beming ท้อเลย บางคนก็ไม่สนใจ ให้เลือกฟังแล้วนะ Heh? Mek doso. Sore, mek doso sore. Alhamdulillah. Tahu apa? บ่อปลา มันแช่ มันใส่ในตู้แช่บ่อปลา แต่หารู้ไหมว่าตู้นี้ใช้งานหรือเปล่า ของปลามันหายาก จัดแสนลำบาก Ni, ame panggil tu. Astagfirullah. بسم الله الرحمن الرحيم. اللهم صل على رسولك الكريم. صلى الله. พี่น้อง งานของเรา การทำงานของเรานั้น จะเริ่มตรงที่ว่า เริ่มที่การอิสลาห์ตัวเราเอง ปรับปรุงตัวเราเอง หมายความว่า ปรับปรุงอามาล การดำเนินชีวิตของเรา พร้อมกันนั้น อัคลาก นิสัยใจคอของเรา แต่ว่าที่จะได้รับประโยชน์มากที่สุดก็ แล้วก็อุมมะห์ได้รับประโยชน์ นั่นก็คือเมื่อไหร่เราทำดะวะห์ด้วยกับอัคลาก กิริยามารยาทของเรา อุลามะกล่าวว่า งานนบีจะไม่เดินหน้าด้วยกับฮุกุมะห์ แต่งานของท่านนบีจะเดินไปด้วยกับฮิกมะห์ คือการวิทยาปัญญา ฮิกมะห์ การฉลาดปราดเปรียว แล้วก็ฮิกมะห์นี่จะไม่มีใครเหนือกว่าฮิกมะห์ของท่านนบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม อุลามะบอกว่า การทำงานด้วยฮิกมะห์นั่นก็คือว่า นั่นก็คือซุนนะห์ คือวิถีของท่านนบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม นี่แหละคือสิ่งที่เราต้องปรับปรุง ปรับปรุงตัวเราเอง จนกระทั่งว่าเรานี่มีความเหมาะสมกับงานดะวะห์ เพื่อที่ว่าให้เรานี่ได้มีศาสนาอยู่ในการดำเนินชีวิตของเรา ความหมายที่ว่ามีศาสนาอยู่ในชีวิต การดำเนินชีวิตนั่นก็คือ มีอามาลศาสนาอยู่ในการดำเนินชีวิต บางคนกล่าวว่า บางรายงานบอกว่าศาสนาคืออาดับ คือมารยาทนะ การเข้าห้องน้ำ มารยาทการเข้าห้องน้ำ มารยาทการนอน มารยาทการกิน และอื่นๆ คือต้องมีอาดับ ศาสนาคือต้องมีอาดับ นี่คือบางส่วนของอัคลัก มีลูกศิษย์ของอิหม่ามชาฟิอี เราะห์มะตุลลอฮิ อะลัยฮิ คนหนึ่ง ถ้าไม่ผิดคืออับดุลการีม เขานี่ อับดุลการีมเนี่ยบอกว่า ฉันอยู่กับอิหม่ามชาฟิอี เราะห์มะตุลลอฮิ อะลัยฮิ 10 ปี 8 ปี ฉันเรียนอิลมูจากอิหม่ามชาฟิอี เติมน้ำ ไปเติมน้ำ เอาน้ำ ไปเติมน้ำอีกแล้ว และอีก 2 ปีนี่ ฉันคิดมัตเพื่อที่จะเรียนรู้อะดับกับท่านอิหม่ามชาฟิอี หลังจากที่ท่านได้เสียชีวิตไป ฉันรู้สึกว่า รู้สึกมีความผิด รู้สึกว่าตัวฉันเองนี่มีความผิด ฉันรู้สึกผิดตรงที่ว่า จริงๆ เนี่ย ฉันสมควรที่จะต้องเรียนอะดับ 8 ปี แล้วก็อีก 2 ปีนี่คือเรียนอิลมู เพราะว่าศาสนานี่คืออะดับ ศาสนานี่คืออะดับ เมาลานาอิบราฮิมบอกว่า คนที่ไม่มีอะดับนี้ หรือว่าคนไม่มีอัคลาก ศาสนาจะไม่เข้าอยู่ในการดำเนินชีวิตของเขา อะไรก็ตามที่เราทำนี่คือพยายามเพื่อที่จะปรับปรุงตัวเราเอง เพื่อที่จะให้มีอามัลศาสนาอยู่ในการดำเนินชีวิตของเรา ให้ตรงกับอัลลอฮฺ ซุบฮานะฮูวะตะอาลา ให้ถูกต้องกับอัลลอฮฺ ซุบฮานะฮูวะตะอาลา ให้หัวใจของเรานี้ ให้ค่าและราคา แล้วก็ให้เกียรติอันสูงส่งกับสุนนะห์ของท่านนบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม มีนักประวัติศาสตร์บอกว่า อิหม่ามมาลิก เราะห์มะตุลลอฮิ อะลัยฮิ เนี่ย ท่านขี่อูฐใช่ไหม ขี่อูฐ เพื่อไปมะดีนะห์ พอถึงเขตมะดีนะห์ ในพื้นที่มะดีนะห์นี่ ท่านเดินเท้า ลงจากอูฐ แล้วก็เดินเท้าโดยที่ไม่ใส่รองเท้า เมื่อมีคนถามเกี่ยวกับการกระทำอันนี้ เขาก็ตอบว่า ท่านตอบว่า ในมะดีนะห์นี่คือสถานที่ท่านนบีเดิน ฉันกลัวว่าพอเมื่อไหร่ฉันใส่รองเท้า หรืออะไรก็แล้วแต่ กลัวว่าจะไปเหยียบรอยเท้าของท่านนบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม นี่คือท่านให้เกียรติกับท่านนบีมาก จนกระทั่งว่ารองเท้าก็ไม่ใส่ เดินในมะดีนะห์ อันนี้คือคำเล่าจากบางท่านอุลามะห์ พี่น้องที่มีเกียรติ สามารถกล่าวได้เลยว่างานดะวะห์ที่เราทำอยู่นี้ เพื่อตัวเราเอง เพื่อสร้างความถูกต้อง ความเที่ยงตรงเรากับอัลลอฮฺ ซุบฮานะฮูวะตะอา ลา อิบาดะห์ของเรา อีหม่านของเรา มุอาชาเราะห์ของเรา อัคลากของเรา เพื่อที่จะให้เรานี่ได้เที่ยงตรงกับอัลลอฮฺ ซุบฮานะฮูวะตะอาลา แล้วเรานานเท่าไหร่ในงานดะวะห์ ถ้าเราลืมมักซุดนี้ คือจุดประสงค์อันนี้ เราจะขาดทุนมากในงานดะวะห์ หมายความว่า เราไม่จำเป็นที่จะต้องรวบรวม 4 เดือนกี่ครั้งที่เราไป ประเทศกี่ประเทศที่เราไป เราต้องมองว่า ความเปลี่ยนแปลงเกิดขึ้นเท่าไหร่แล้วในตัวของเราเนี่ย ตราบเท่านานที่เราทำงานดะวะห์ เรากับพ่อแม่เราเป็นยังไง ใช่ไหม เรากับคนในครอบครัวของเรานั้นเป็นยังไง กับคนอาเลมเป็นยังไง กับคนชาวบ้าน คนในหมู่บ้านเรา เพื่อนบ้านเราเนี่ย เราเนี่ย กับพวกเขานั้นเป็นยังไง กับคนมิสกีน กับคนมิสกีน คนลำบาก เรานี่เป็นยังไงกับเขา กับคนที่ยากลำบาก เมื่อประสบปัญหา ทุกข์ภัยต่างๆ ตัวเราเองนี่กับเขานั้นเป็นยังไง นี่เราต้องมองตรงนี้ ความเปลี่ยนแปลงในสิ่งนี้บนตัวเรา ไม่ต้องไปมอง 4 เดือนกี่ครั้ง กี่ประเทศที่เราไปออก ไม่ต้อง เรามองตรงที่ว่าการดำเนินชีวิต การเปลี่ยนแปลงของเราในดำเนินชีวิตของเรานี่ ใช่ไหม กี่อย่างแล้วที่เปลี่ยนแปลงออกไป ที่เปลี่ยนแปลงไป เพื่อสร้างความสมบูรณ์ในอิสลามในตัวเราอันดับแรกเลย ก็คือสร้างความสมบูรณ์ในอีหม่าน อย่างที่สองก็คืออามาน อย่างที่สาม มุอามาลาต มุอามาลาต สี่ สร้างความสมบูรณ์ให้กับการสังคมกับผู้คน มุอาชารอต ห้า สร้างความสมบูรณ์ในเรื่องของอัคลาก นี่แหละ ความสวยงามอิสลามจะเกิดขึ้นในตัวของเรา และพี่น้องที่มีเกียรติ ความสวยงามของอิสลามเนี่ย เมื่อไหร่ จะเกิดขึ้น เมื่อไหร่ ใจเรานี่มีความรักต่อพี่น้อง เมื่อไหร่มือของเราเนี่ยอยู่ข้างบน มือเรายาว เพื่อที่จะไปถึงผู้คน ไม่ใช่ว่ามือเราเนี่ยไปหยิบไปดึงเอาจากของเขา อันนี้ไม่ใช่ความสวยงามของอิสลาม นั้นพี่น้องที่มีเกียรติ เมื่อไหร่เรา เมื่อไหร่เราสร้างความสมบูรณ์ในเรื่องของฮุก่ม แต่หัวใจเราไม่สวยงาม นะ ความสวยงามอิสลามก็จะไม่เกิดในตัวของเรา ความสวยงามของอิสลามนี่สวยงามมาก แต่ผู้คนนั้นมองไม่เห็นความอิสลาม ความสวยงามของอิสลาม เพราะการดำเนินชีวิตของเรา อามานะห์ การรับผิดชอบอะไรต่างๆ คือเราไม่มีความเปลี่ยนแปลงในเรื่องเหล่านี้ ซอฮาบะห์มีความเปลี่ยนแปลงที่สามารถนำศาสนาไปทั่วทุกมุมโลก ทั้งๆ ที่ซอฮาบะห์ภาษาก็ไม่ได้ แต่คนอื่น คนนอกศาสนานั้นมองเห็นถึงความสวยงามของอิสลามที่อยู่ในตัวของซอฮาบะห์ รอฎิยัลลอฮุ อันฮุม มองเห็นปุ๊บรู้สึกว่าอยากจะคบเป็นเพื่อน มองเห็นปุ๊บรู้สึกว่าอยากจะใกล้ชิด อยากจะสนิทสนมกับพวกเขา อ่อนโยนมาก หัวใจของเขาอ่อนโยนมาก นิ่มนวลมาก อัคลากของเขา กับคนยากจนพวกเขาก็ยังไง พวกเขาก็ไม่เป็นไร กับคนรวยพวกเขาก็ไม่เป็นไร กับคนยาติมเขาก็มีความนุ่มนวลไปหมด ความอ่อนโยนอยู่ในตัวของพวกเขา เมาลานาอิลยาส เราะห์มะตุลลอฮิ อะลัยฮิ บอกว่าวันเนี้ย บอกได้เลยว่าทุกวันเนี้ย ทุกประเทศ บอกได้เลยว่ามีงานดะวะห์ แล้วก็มากคนที่ลุกขึ้นมาพยายามบนงานศาสนา เสียสละเวลา ร่างกาย ทรัพย์สิน เพื่อฟื้นฟูศาสนาของอัลลอฮฺ ซุบฮานะฮู วะตะอาลา มากเท่าไหร่ที่การเสียสละของเราได้เสียสละออกไป ให้เรามีความรู้สึกว่าทั้งหมดที่เราหมดไปเท่าไหร่ก็แล้วแต่ ให้เรามีความรู้สึกว่าเราเพิ่งอยู่ในอาลิฟของงานดะวะห์เอง เพิ่งเริ่ม เพื่อที่จะให้สร้างความสวยงามในตัวของเรา อีหม่านของเรา หัวใจของเรา ให้เราเช็คอยู่ตลอดว่าอีหม่านของเราถูกต้องไหม อามานของเราถูกต้องไหม มุอามาลัต มุอาชารอต อัคลากของเรา ใช่ไหม ถูกต้องไหม ตามแบบอย่างของท่านนบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม ไหม นี่อุลามะกล่าวว่า ความสวยงามของอิสลามจะอยู่กับเราเมื่อไหร่ เมื่อไหร่อีหม่านเรานี่ถูกต้องเที่ยงตรงกับอัลลอฮ์ เมื่อไหร่มุอามาลัตของเราถูกต้อง การโกหก การหลอกลวงไม่มีในการค้าขายของเรา หรือว่าช่วงที่เราเป็นลูกจ้างของใคร เราไม่หลอกลวงใครในการทำงาน เราไม่หลอกลวงกับเจ้านาย เราไม่โกหกกับเจ้านาย หรือว่าเราเป็นเถ้าแก่ เราก็ไม่ เขาเรียกว่าอะไร บิดพลิ้ว ไม่บกพร่องกับเรื่องการจ่ายค่าจ้างกับลูกน้อง แล้วก็ให้อะไรค่าจ้างนี้เร็ว อย่างที่นบีบอก ก่อนที่เหงื่อของเขาจะแห้งนะ ไม่รอจนกระทั่งว่าลูกจ้างนั้นหิวโหย ไม่มีอาหารจะกินมาก คือรีบให้หลังจากทำงาน นั้นอะไรก็แล้วแต่สิ่งที่เขาพูด เขาด่าเรา เขากล่าวหาเราอย่างนู้นอย่างนี้ เราฟังแล้วก็เพื่อมาตรวจสอบกับตัวเราเองว่า ตรงไหมสิ่งที่เขาบอก สิ่งที่เขากล่าวหา การไม่ดูแลเรื่องนัฟเกาะห์กับคนในครอบครัว เราเอามาส่องบนตัวเรา ตรงไหม ถูกต้องไหมที่เขากล่าวหานี่ ในตัวของเรา เหมือนกับถูกกล่าวหาว่าเรื่องนัฟเกาะห์บกพร่อง เราดู ไม่ นัฟเกาะห์เราก็สมบูรณ์ เราก็ให้ สมบูรณ์ไหม นี่คือตรวจสอบ ตรวจเช็ค พอเมื่อคนกล่าวหาเราแล้วก็มันไม่ถูกต้องกับความเป็นจริง เราจะไปโกรธอะไรเขา ใช่ไหม เราจะไปโกรธอะไรเขา เหมือนบางคนบอกว่า กล่าวว่าเรานี่ขี้เกียจทำงาน แล้วก็จริงว่าเราเนี่ยขี้เกียจทำงาน นะ เราก็ต้องเอาคำพูดเหล่านั้นน่ะมาส่อง ถ้าตรงว่าเราขี้เกียจทำงาน เราก็ต้องปรับปรุง นะ เมื่อไหร่เราทำงานศาสนาเนี่ย อย่าให้มีแม้แต่นิ้วเดียวที่ชี้มาทางเรา กล่าวหาว่าไอ้นี่เป็นแบบนี้ แบบนี้ แบบนี้ อย่าให้มีแม้แต่นิ้วเดียวชี้หันมาทางเรา นี่คือคนทำงานศาสนา เพราะว่าศาสนานี่คือคำสั่งของอัลลอฮ์ และก็ซุนนะห์ของท่านนบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม เมื่อไหร่เราได้อามัลคำสั่งของอัลลอฮ์ แล้วก็ตามแบบอย่างของท่านนบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม นี่แหละคือคนที่มีศาสนาอยู่ในการดำเนินชีวิต แล้วก็เราต้องคิดไว้อีกขั้นหนึ่งว่า เมื่อไหร่เราพยายาม พยายาม พยายาม ปรับปรุงไปทีละขั้น ทีละขั้น ปรับปรุงพร้อมกับขอต่ออัลลอฮ์ ซุบฮานะฮูวะตะอาลา เพราะว่าไม่มีใครในดุนยานี้ที่จะตอบสนองฮายัตความต้องการของบ่าวได้ ไม่มี ที่ตอบสนองฮายัตนั่นก็คืออัลลอฮ์ ซุบฮานะฮูวะตะอาลา นะ เราต้องการอะไร เราทำ เราพยายาม ในเวลาเดียวกันนั้น ใช่ไหม เราก็ดุอาขอต่ออัลลอฮ์ เพื่อให้อัลลอฮ์ตอบรับอะไรก็ตามแต่ที่เรานั้นพยายาม แล้วก็ให้พระองค์นั้นได้มอบสิ่งอะไรก็แล้วแต่ที่เราต้องการ อัลลอฮ์บอกแล้วว่า จงขอต่อฉัน จงขอต่อข้า ในการละหมาด إياك نعبد وإياك نستعين เราก็กล่าวอยู่บ่อยครั้งนะ พยายามกี่พันพันครั้งก็แล้วแต่ ถ้าอัลลอฮ์ไม่ให้ก็ไม่ได้ นะ เพราะในขณะที่เราพยายามเนี่ย ให้เราร้องไห้ ดุอาขอต่ออัลลอฮ์ ให้ใส่ฮะกีกัตของอีหม่านเข้าอยู่ในหัวใจของเรา ฮะกีกัตอีหม่านเนี่ย เมื่อใดเข้าไปในหัวใจของใครสักคนหนึ่งแล้วเนี่ย เขาสามารถที่จะแยกแยะได้ว่าอันไหนฮัก อันไหนบาติล อันไหนถูก อันไหนผิด อันไหนที่ใช้ได้ อันไหนที่ใช้ไม่ได้ เขาสามารถที่จะแยกแยะได้ พยายามบนอิบาดัตก็เช่นเดียวกัน พยายามแล้วเรียนแล้วทำแล้ว ดุอา ดุอา ขอต่ออัลลอฮ์ ขอต่ออัลลอฮ์ เพื่อให้อัลลอฮ์ประทานฮะกีกัตแก่นแท้ของอิบาดะห์ในหัวใจของเรา จนกระทั่งเรามีความรู้สึกว่าที่จะทิ้งไม่ได้ มีความรักต่ออามัล จนกระทั่งว่าทิ้งไม่ได้ ถึงแม้ว่าจะมีเวลาฉุกเฉินมากเท่าไหร่ก็แล้วแต่ แต่เราก็ไม่ทิ้ง ไม่สามารถที่จะทิ้งได้ ซอฮาบะห์ถามท่านรอซูลว่า ยารอซูลุลลอฮ์ อามัลอะไรที่อัลลอฮ์ ซุบฮานะฮูวะตะอาลานั้นชอบที่สุด อิบาดัตที่อัลลอฮ์ชอบที่สุด นั่นก็คือ อิบาดัตอะไรก็แล้วแต่ที่เราทำไป ใช่ไหม เราต้องขอดุอาให้อัลลอฮ์ประทานฮะกีกัตแก่นแท้ของอิบาดัตเข้ามาอยู่ในหัวใจของเรา และอีกอย่างหนึ่งคือ Allah จะไม่โกหก Allah สั่งให้ขอกับพระองค์ พยายามแล้วก็ดุอา พยายามแล้วก็ขอ พยายามแล้วก็ขอ เพื่อให้สวยงาม อิสลามในตัวของเรา อะไรที่บอกไปเมื่อกี้ อย่างที่สองที่อุลามะกล่าว พูดอยู่บ่อยครั้งก็คือว่า พยายามให้ Allah ซุบฮานะฮูวะตะอาลา นั้นตอบรับในทุกๆ ความดีที่เราได้ทำ เมื่อไหร่เราทำความดี เพียงแค่เม็ดอินทผลัมนิดเดียว แต่จนกระทั่งว่าใหญ่เท่ากับภูเขาอุฮุด นบีได้ทำการเปรียบเทียบ นบีได้ทำการเทียบความดีที่ล้นเท่ากับภูเขา แล้วก็อันเล็กที่สุดคือเท่ากับเม็ดอินทผลัม คือนบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม บอกว่า อามัลที่มีค่าที่สุดก็คืออามัลที่ อัลลอฮฺ ซุบฮานะฮูวะตะอาลา นั้นตอบรับ จะให้อัลลอฮฺตอบรับเรา อีหม่านเราก็ต้องตรง จะให้อัลลอฮฺตะอาลาตอบรับอิบาดะห์ของเรา อิบาดะห์ของเราก็จะต้องตรง นั่นเริ่มที่หัวใจ การยากีน ความยากีนของเรา อย่าให้มีความผสมผสานสิ่งอื่นกับอัลลอฮฺ กลัวต่ออัลลอฮฺ เกรงกลัว ตักวาต่ออัลลอฮฺ ยำเกรงต่ออัลลอฮฺ ให้เกิดขึ้นในหัวใจของเรา เท่าที่เราจะรู้จักกับอัลลอฮฺ ซุบฮานะฮูวะตะอาลาได้ ให้เรากลัวต่ออัลลอฮฺ ตามสภาพที่ว่า อะไรเขาเรียก มากเท่าที่เรานี่รู้จักอัลลอฮฺ ซุบฮานะฮูวะตะอาลา ให้กลัวเท่านั้น อิบาดะห์ของเราก็ ความดีที่เราได้ทำไป ให้คู่กับการเกรงกลัวต่ออัลลอฮฺ ซุบฮานะฮูวะตะอาลา ฉะนั้นเพื่อที่จะให้อัลลอฮฺ ซุบฮานะฮูวะตะอาลา ตอบรับอิบาดะห์ของเรานี่ อันดับแรกเลยคือต้องทำให้อีหม่านของเรานั้นถูกต้อง แล้วก็ระเบียบการทำอิบาดะห์ต้องถูกต้อง อามัลนี่มีอยู่สองอย่าง อิบาดะห์ หนึ่ง อามัลที่อัลลอฮฺรับ สอง อามัลที่อัลลอฮฺไม่รับ นะอูซุ บิลลาฮิ มิน ซาลิก อามัลที่อัลลอฮฺไม่รับคือไม่มีราคาสักอย่าง ซอฮาบะห์เนี่ย เวลาหลังจากละหมาดเขาจะร้องไห้ กลัวว่าอัลลอฮฺจะไม่รับละหมาดของเขา เขารักษาความดีทุกความดีที่เขาทำ กลัว จะไม่มีใครนอกจากคนที่อัลลอฮฺตะอาลาเกลียด นั่นก็คือ คนที่เขาเรียกว่า ทวงบุญคุณอะไรเงี้ย ยกตัวเองอะ ทวง แกไม่ต้องมาทำเก๋า มาทำหรอยอะไรเงี้ย แกแต่ก่อนอะลำบาก ตอนที่แกลำบาก ฉันทั้งนั้นแหละที่ช่วย อย่างนั้นอะ อัลลอฮฺเกลียดที่สุดเลย นะ การดำเนินชีวิตของเราก็จะต้องถูกต้อง ถึงอัลลอฮฺตะอาลาจะตอบรับอามัลของเรา สาม การตะวัจจุฮ์ เมื่อไหร่ที่เราทำอิบาดะห์เนี่ย ทำอามัลเนี่ย เราตะวัจจุฮ์กับใคร มีคนถามไซนะอาลี กัรรอมัลลอฮุ วัจฮะฮ์ ว่า ยา อาลี โอ้อาลี ตะวัจจุฮ์นี่ยังไง อาลีบอกว่า รวมอะไรทั้งหมดที่อยู่ในหัว รวมหัวใจใช่ไหม รวมมา แล้วก็มองเพ่งเล็งไปแค่จุดจุดเดียว อันนั้นคือตะวัจจุฮ์ แล้วตะวัจจุฮ์ต่อใคร ตะวัจจุฮ์ต่ออัลลอฮฺ ซุบฮานะฮูวะตะอาลา ให้มุ่งเล็งเป้าไปที่อัลลอฮฺ ซุบฮานะฮูวะตะอาลา อันนี้คือตะวัจจุฮ์ ที่อัลลอฮฺ ซุบฮานะฮูวะตะอาลาได้กล่าวในอัลกุรอาน กล่าวว่า ละหมาดแต่ว่าละลาย หลงลืม ไม่มีตะวัจจุฮ์ ฉะนั้นต้องตะวัจจุฮ์ต่ออัลลอฮฺในทุกๆ อามัล ถึงอัลลอฮฺตะอาลาจะรับ ไปทั่วอยู่มั่ว ตะวัจจุฮ์ มั่วซั่วไปหมด อัลลอฮ์ไม่รับ ละหมาดยังไง เหมือนกับการละหมาดเนี่ย อยู่ต่อหน้าอัลลอฮ์ ซุบฮานะฮู วะตะอาลา เหมือนกับอัลลอฮ์กำลังมองเรา แล้วพอเรามีความรู้สึกแบบเนี้ย เราจะมีความรู้สึก มีความหวานในการละหมาดของเรา ใช่ไหม จะมีการระมัดระวังในทุกๆ การเคลื่อนไหวในละหมาด จะนิ่ง เนียดก็ต้องตรง เนียดต้องตรง หมายความว่า เราจะไม่ทำสิ่งใดสิ่งหนึ่งเพื่อสิ่งใดสิ่งหนึ่ง แต่เราทำทุกสิ่งนั้นเพื่ออัลลอฮ์ ซุบฮานะฮู วะตะอาลา เลี้ยงชาก็ทั้งหมดเพื่ออัลลอฮ์ จะไม่มีการเนียดเพื่อมีการตอบแทนจากใครสักคน เวลาเข้ามาบ้านเรา เราดูแลเขายิ่งกว่าเครือญาติเขาอีก แต่พอเราไปที่บ้านเขา อย่าง ใช่ไหม เข้าใจ คือทำอะไรก็แล้วแต่ อย่าไปหวังผลตอบแทนจากใครสักคน ไม่ต้อง ให้ได้อันนี้ สุดท้าย เมื่อไหร่เรารักษา ฮุกูกุลอิบาด เราจะปลอดภัย ความดีเราทั้งหมดนี้จะปลอดภัย อะไร คือสิทธิ์ต่อลูกหลานอาดัม ฮุกูกุลอิบาด เราอยู่น้ำชาพูดเฮโฮฮาโฮฮา เราไปพูดเรื่องเขาอย่างนี้ น้ำชา สุดท้ายความดีไม่เหลือ ถูกเอาไปให้เขาหมดเลย นบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม ถามซอฮาบะห์บอกว่า รู้ไหม ใครคือคนที่ขาดทุน คนที่เจ๊งอ่ะ คนที่เจ๊งที่สุด ในทำนองเนี้ย ถามซอฮาบะห์ ใครคือคนที่เจ๊งที่สุดรู้ไหม คนค้าขายนะ ซอฮาบะห์ตอบนะ คนค้าขาย นบีบอกว่าไม่ ไม่ใช่ คนที่เจ๊งที่แท้จริงนั่นก็คือ คนที่กลับไปหาอัลลอฮ์ในสภาพที่ความดีนี่ล้นภูเขา แต่เขาไม่ระมัดระวังรักษาสิทธิ์ของลูกหลานอาดัม แต่เขาไม่ระวังสิ่งนี้คือฮักต่อลูกหลานอาดัม ฮักเพื่อนมนุษย์ ไปว่าคนนู้นนินทาคน สุดท้ายทำอะไรไม่ได้ ก็ต้องมอบหมายต่ออัลลอฮ์ อัลลอฮ์เลยเอาความดีทั้งหมดให้คนนู้นคนนี้ สุดท้ายนบีบอกว่า ความดีเขาหมด แต่การละเมิดสิทธิ์ต่อเพื่อนมนุษย์นี่ยังไม่หมด แล้วจะตอบแทนยังไง สุดท้ายก็ต้องเอาความไม่ดีของพี่น้องคนอื่นนั้นเข้าใส่ตัวอีก อัลลอฮ์เอาความดีของคนอื่น ความไม่ดีของคนอื่นไปอยู่กับเขา ทีนี้ก็มีแต่ความไม่ดีกลับไปหาอัลลอฮ์ ซุบฮานะฮู วะตะอาลา อัลลอฮ์ นี่คือคนที่เจ๊งที่สุดในโลกนะ เนี่ย การรักษาสิทธิระหว่างพี่น้องมนุษย์เนี่ย ง่ายต่อการที่อัลลอฮ์ตะอาลาจะตอบรับทุกๆ อามัลของเรา แล้วเราต้องสร้าง พยายาม เสียสละเวลา ร่างกาย ทรัพย์สินของเรา ให้ถูกต้องตามแนวแนะนำของท่านนบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม เมาลานายูซุฟ เราะห์มะตุลลอฮิอะลัยฮิ กล่าวว่า เมื่อไหร่คนอิสลามเนี่ย เสียสละเวลา ร่างกาย ทรัพย์สินของตัวเขาเอง ตามแบบอย่างของท่านนบีและซอฮาบะห์แล้ว แน่นอนอัลลอฮ์ ซุบฮานะฮู วะตะอาลา จะให้ความเจริญของศาสนานั้นเกิดขึ้น ถึงแม้ว่าพวกเขาจะถูกห้อมล้อมด้วยสงครามก็ตาม แต่ข้างในนั้น เสียสละเวลา ร่างกาย ทรัพย์สิน เพื่ออัลลอฮ์ และก็ถูกต้องตามแบบฉบับทั้งหมด แล้วเพื่ออัลลอฮ์ ซุบฮานะฮู วะตะอาลา อัลลอฮ์จะให้ความเจริญศาสนา แต่ถ้าตรงกันข้ามล่ะ ถึงแม้จะอยู่ในระบบของอิสลามก็ตาม แต่เขาจะถูกข่มเหง ผลจะกลายเป็นตรงกันข้าม เราต้องเรียนรู้ ทุกวันนี้เราต้องอยู่ด้วยกับการเรียนรู้ เรียนรู้กับคนนาน คนเก่าๆ เรียนรู้กับคนอุลามะ เรียนรู้วิธีการทำงานที่ถูกต้อง เพื่อที่เราจะได้ทำงานอย่างถูกต้อง ถูกวิธี ตามแบบฉบับที่แท้จริง เราอย่าใช้ตามความคิดของเรา แต่เราต้องทำตามคำแนะนำของอุลามะ เพราะพวกเขานั้นรู้ถึงวิถีของท่านนบี ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม และซอฮาบะห์ การทำงานศาสนานี่ เราอย่าทิ้งอุลามะ เมื่อไหร่เราทิ้งอุลามะ เราจะมึนเลย เราจะไปไม่ถูกทางนะ หวังว่าอัลลอฮฺ ซุบฮานะฮูวะตะอาลา จะให้ความง่ายดายในสิ่งเหล่านี้ทั้งหมดอีก อามีน سبحان الله وبحمده، سبحانك اللهم.